বিরতির পর স্বাগত। পূর্ব আসনে পোস্টাল ব্যালটে ভোট গ্রহণ প্রক্রিয়া শুরু হয়েছে। ইতিমধ্যে আমবাসায় ভোট গ্রহণ প্রক্রিয়া শুরু হয়েছে। ভোট গ্রহণ কেন্দ্র পরিদর্শন করলেন পূর্ব ত্রিপুরা লোকসভা কেন্দ্রের রিটার্নিং অফিসার সাজু ইয়াহিদ এবং সাথে ছিলেন সাচলের আমবাসা বিধানসভা কেন্দ্রের আরো সঞ্জিত দেববর্মা। পূর্ব ত্রিপুরা লোকসভা কেন্দ্রের জন্য গত রবিবার থেকেই শুরু হয়েছে পোস্টাল ব্যালটে ভোট গ্রহণ করার কাজ। আজ দেখা গেছে সকাল থেকেই প্রচুর নিরাপত্তার মধ্য দিয়ে ভোট গ্রহণ প্রক্রিয়া শুরু হয়েছে। ভোটাররা লাইনে দাঁড়িয়ে বেশ উৎসাহ এবং উদ্দীপনার মধ্য দিয়ে নিজেদের গণতান্ত্রিক অধিকার প্রয়োগ করছেন। এক সাক্ষাৎকারে রিটার্নিং অফিসার জানাচ্ছেন, প্রতিটি এআরও অফিসে ভোট গ্রহণ চলছে সকাল থেকেই এবং সেই ধলাই জেলা শাসক কার্যালয়ের ইডিসি এক্সচেঞ্জের কাজও চলছে। তিনি বলেন, সম্পূর্ণ শান্তিপূর্ণভাবেই ভোট গ্রহণ পর্ব চলছে বিভিন্ন জায়গায়। সে বিষয়ে কি বলছেন তারা শোনাবো। आज और कल हमारा पीवी फैसिलिटेशन सेंटर चालू हो गया है पूरा ईस्ट कॉन्स्टिट्यूंसी में। आज के दिन हमारा जितने भी पीएसआर और पुलिस पर्सनल है और पब्लिक सर्वेंट हमारे जो पोलिंग डे में जो इंगेज हुआ होगा, जो विदिन ईडीसी नहीं दे सकता, वो आज भी चल रहा है। आज मैं दलाई अम्बासा पोलिंग पोस्टल बैलेट फैसिलिटेशन सेंटर में हूँ। यहाँ पे सारा अरेंजमेंट ठीक ठाक ही लग रहा हूँ और टोटल यहाँ पे 545 वोटर्स का एक्सपेक्टेड है। इसमें से अभी तक अराउंड 40 का वोट ऑलरेडी हो चुका है। आज 4-5 बजे तक हमारा अराउंड 60 to 70% वोट हो जाएगा और बाकी कल चलेगा। और मैं सारे पीएसआर और पुलिस जवान से अनुरोध करता हूँ, आप आगे आइएगा। आज और कल आपका पूरा फैसिलिटेशन सेंटर में जाकर आपका पीवी कास्ट मिलेगा। इसके अलावा हमारा जो अम्बासा के अलावा बाकी सभी जगह पे पूरा एआरओ ऑफिस के पीवी फैसिलिटेशन चालू है और कल हमारा एसेंशियल सर्विस वोटर्स का भी पीवी कंप्लीट हो गया है और आज से ही कर रहा हूँ। अभी तक हमने रिव्यू किया था, इसमें तो कोई रिपोर्ट नहीं किया है। वोटिंग स्मूथली चल रहा है। কার্যত তিনি বলছেন যে শান্তিপূর্ণভাবেই ভোট প্রক্রিয়া চলছে, কোথাও কোনো ধরনের অপ্রীতিকর ঘটনার খবর নেই। যারা ভোটার রয়েছেন তাদের প্রত্যেকের প্রতি তিনি আহ্বান রাখেন যেন নিজেদের গণতান্ত্রিক অধিকার প্রয়োগে ওনারা এগিয়ে আসেন। নিয়ে নিচ্ছে ছোট্ট একটি বিজ্ঞাপন বিরতি, সঙ্গে থাকুন।